그냥 말하자. 그래. 안녕하세요. 야, 일단 나물 찾아야 돼. 저기 동굴단이 하나가 있거든. 근데 여기 나무가 없네. 이 섬에 나무가 없어. 망했어. 그래서 일단 배를 만들어야 되거든. 그러면 근데 배가 없어. 현수야 나한테 와. 나한테 와봐. 여기 있어. 나한테 빨리 와. 나한테 빨리 와. 자 이제 바다 건너가자. 여기 좌표 볼 수 없지. 춥고 배고파. 현수 나 따라와. 진짜 이게 뭔 개고생이냐? 만약에 이게 안 돼, 다른 데로 밀자. 야, 내가 밀어줄게. 때리기만 해봐. 때리면 안 돼, 알겠어? 야, 너가 많이 때렸잖아. 그럼 나 때려줘. 2대밖에 안 때렸어. 그리고 하나는 실수였고 서사는데 네가 갑자기 등장했잖아. 왜 이렇게 섬이 안 등장하냐? 아, 개노가다니. 오오오오오. 네? 앞에 안 보여? 모래 2개? 오, 섬이다. 야, 나무. 야, 저기 나무. 오, 야, 나무 개 많아. 야, 나무 한 세트씩 캐고 가자. 한 세트씩 세야. 일단은 미션은 뭐 잠으로 넣긴 할 건데 일단은 2층 집 짓기 하나 하고 일단 뭐 그건 내가 그때그때마다 설명해줄게. 일단은 일단은 집을 짓자. 일단 그럼 유리가 되게 많이 필요하니까. 나 유리 있어. 나 10개는 있어, 모래. 아, 10개가 더 필요해. 그래? 2층 집이면 작업대도 들어가야 되고 그런 것도 들어가기 때문에 일단 뭐 좀 캐줘. 나무 캐서 그거 좀 만들어줄게. 삽. 그쪽 모래 있지? 그렇다면 나 모래 한 세트 캐고 올게. 이거는 사람이. 모래 몇 개 캐? 거기 있는 거 일단 다 캘 수 있으면 다 캐. 오케이. 그래서 여기 삽 줄게. 최대한 한 세트 캘게. 그래서 여기 삽. 삽 좀. 일단 대충 만들었어. 스피드. 도끼가 하나가 더 필요한 거네. 그렇다면 나무 삽 다 쓸 때까지 할게. 오케이, 나 도끼 하나 만들어. 도끼 다 쓸 때까지. 나 이제 거의 다 써봐. 응? 그래도 혹시 모르니까 많이 캐가 한 거지. 다 보시고. 한 세트 되려면 좀 더 남았다. 난 이 정도면 괜찮지? 모래요. 오케이. 좀 심하게 많다. 그럼 나도 이제 나무 캐기에 갈게. 오케이. 나무 칼을 만들지 말자. 오케이. 아, 맞다. 이게 안 되는구나. 잠시만. 나 돌 많이 캐올게 이번엔 나. 너도 나무 좀 많이 캐봐. 난 돌 캐올게. 응, 사과 떨어졌다. 오. 여기 돌. 돌도 나무 다 쓸 때까지. 여기 딱 철 발견하면 딱 쏘면 돼. 돌 많이 캐올게. 오케이. 일단 이 정도로 만들고
94개하고 14개 더 했으니까 일단 칼하고 곡괭이 좀. 너 곡괭이 있어? 너 만들었네? 나무 칼을 만들지 마. 그나마 돌곤부터 시작해야지. 오케이. 괜찮아. 아, 나 오케이. 그렇다면 너 지금 나한테 와. 잠깐만 나 소 좀. 여기 앞에 여기에 돌 좀 떨궈 놓고 있을게. 그리고 돌 좀 떨궈 놨다. 나한테 오면은 있을 거야. 어디가. 안 돼. 오케이, 너라도 살아. 이제 마지막 일격 타나. 잘 가. 너 가죽 몇 개야? 가죽이 없어. 안 떴어. 안 떴어. 난 2개 있는데. 준영아 꿀꿀아. 나한테 와. 잠깐만. 꿀꿀을 한 명만 잡고. 꿀꿀아. 도끼로 2방이네. 소 한 마리 더 발견. 아 57개? 57개 돌 좀 더 캐야겠지? 양이다. 오, 여기 사는 거 꽤 많은데. 오케이, 양털. 여기 다 챙겼다. 잠시만. 빨리 돌려놔. 저기 양. 저기. 응? 여기 양. 오, 너 이렇게 색깔이 다 다르냐? 색깔이 다 똑같아야 되지. 응. 내가 알기론 끓여야 하는 걸로 알겠어. 아니, 염색하면 되니까 뭐. 돼지. 염색하면 되니까, 그치? 얘 현세 밤새 간다. 망했다. 일단은 현세 작업대를 캐고. 준영아 내가 만든 그 집 있어. 일단 간이용. 잠시만 나 돼지. 뭐 어디다 설마 나무 넣는 거 아니지? 땅굴. 그나마 땅굴이야 안전해. 여기야. 그나마 지금 지금 살 곳은 여기밖에 없어 일단은. 일단 현세 내가 여기다가 작업대 설치해 줄 테니까. 식당 같은 거 없지. 일단 현세 나 돌칼 하나 만들고. 야 상자 좀 만들어줘 상자. 상자 오케이. 잠깐만 상자 만들었어. 아 횃불이 필요한데 지금. 너 광산 갔다 올까? 안돼 나 때문에 가. 근데 여기서 집 좀 만들어야겠다. 아 근데 나무가 살짝 부족하네. 일단 이 정도에서 현세 너 밖에서 좀 집 짓게. 한 이쪽에서 지면 되겠지? 아 근데 2층 집이어도. 야 혹시 모르니까 일단 귀중품들 다 여기다 넣어. 오케이 일단 고기들하고. 오케이. 지금 현세야. 혹시 모르니까 뚜껑도 넣어야겠다. 여기다 하면 안 되겠다. 물 쪽에다 질까 현세야? 이쪽이 물 쪽이겠는데. 이쪽에다 쳐야겠다. 응? 그래서 바닥은 그냥 반블럭으로 지을까? 바닥 부분은 상관이 없으니까. 그럴까? 그러자. 준영아 일단 우리 간이용 하우스야. 우르르르. 야 저기 스켈레톤. 네. 나 잠깐 엔더맨 뭔가 기분 탓이냐? 야 스켈레톤. 일단 들어가 근데 여기 들어가. 스폰 포인트 해야 돼. 왜냐면은 그럼 그렇다. 오늘 죽으면 안 되니까 피 있자. 침대가 죽으면 막네. 스켈레톤 없나 보다. 튀었나 본데. 일단은 반블럭을 몇 개를 만들어야겠다 좀. 제발 침대 좀 빨리 만들자. 그냥 바닥은 돌반 블럭을 할까 그냥? 차라리? 왜 너 양털 3개 있지? 응. 색깔 근데 다 안 맞아. 아 그래? 안 만들어지지 그럼. 해봤는데 안 만들어져. 씨 미안. 비켜. 나 돌 캘라고. 안 돼. 아직 있나? 하루를 만들. 오씨 여기 있다. 여기 아직 여기 있다. 그래서 나 집게 잡고 올게. 뼈 나오면 좋겠다.
가까이 접근하지 못하겠어. 얘가 반 칸씩 달거든? 약? 좀 가봐, 꺼지라고. 죽었냐? 아니구나. 누구 여태다. 오케이. 야, 뼈 얻었어. 오케이. 이거 화살 먹을 수 있으면 좋은데. 안 먹어서. 먹고 싶다. 한 마리 더 있는 줄. 순간 흰수 사냥할 뻔했다. 야. 진짜 여기 뼈. 일단 나 여기서 만들게 좀. 아직 여유는 있으니까. 납치 되면 뭘 하든지 하겠는데. 뭐 하게? 집. 여기 집? 응. 여기서 그리고 통로도 만들자 여기. 혹시 모르니까 간이 통로. 필요 없는 흙으로. 아니, 일단 화가- 기다려. 화각으로. 일단 기다려. 일단 집을 완성해야 될 거 아니야. 난 지금 잘